రాముడికి, భద్రాద్రి రాముడికి, రాయిపహాడు రాముడికి. ఆడవాళ్ళు మగవాళ్ళకు పొట్టు పెట్టండి, ఆడవాళ్ళు మగవాళ్ళకు పొట్టు పెట్టాలి. ఓం అచ్చట ప్రాచ్చట ప్రేమేద ఓం అచ్చట చంద్రపుత్రగా ఉటపర్ణ దోషంచట అచ్చట ప్రాచ్చట. ఆడవాళ్ళు మగవాళ్ళకు పెట్టాలి, మగవాళ్ళు ఆడవాళ్ళకు పెట్టాలి. కొడుకు దాంట్లో పెట్టమ్మాయి, బియ్యంలో పెట్టు, బియ్యంలో నువ్వు పెట్టాయా. మళ్ళీ మగవాళ్ళు ఆడవాళ్ళకు పెట్టండి పొట్టు. రెండు గింజలు. ఇగో ఈ పళ్ళల్లో గౌరవం ఉన్నది, ఆ గౌరవం మీద గణపతి మీద వేసినట్టుగా భావిస్తూ అక్షంతలు విసిరేయండి. ఓం ఆగమార్థం దేవానాగమార్థం అర్థం పురగంటారం తత్వదేవతాహ్వానవాంచనం ఏ భూమి భంసంతదా ఏ భూమి జ్ఞాతన తెనుసంత సుధాజ్ఞయ ఏ సంతమహగయ కల్పహాంతం తదానోపిమ భైరవాయ నమస్తభ్యం అనుజ్ఞానం ధాతుమర్హతే సహకారోహం స్వాహ అపక్రాంత పదాచారం జాత ప్రతిగుణగా ఏతేషాం దర్శన బ్రహ్మ కర్మ సమారభే. ఆత్మజ్ఞానమయ స్వాహ ఓం నారాయణాయ స్వాహ ఓం మాధవాయ స్వాహ ఓం గోవిందాయ నమః ఓం విష్ణువాయ ఓం మధుసూదనాయ నమః ఓం త్రివిక్రమాయ నమః ఓం వామనాయ నమః ఓం శ్రీధరాయ నమః ఓం ఋషికేశాయ నమః ఓం పద్మనాభాయ నమః ఓం దామోదర